icon on strike, William. Baller. సెంట్రల్ పిచ్ లో కూర్చుంటా మ్యాచ్ కాకుండా Thank you.
इमरान भैया ऑन करे Two hours from this, 12 runs. Thank you.
15-1-5. Thank you.
नहीं राजू, सैटरडे से तू फोन नोट आता मेरा लॉस होता मालूम। सुबह में कितने बजे दिया ग्राउंड को? ये तो क्या उठा रहा सकता है? वो जानते कितने सुबह है? फोर ओवर्स कंप्लीट, स्कोर इज 21, फोर ओवर्स 21। सुबह में कितने बजे ग्राउंड दिया उनको हाथ को? अरे भाई सुबह में राजा को देख पा रहा हूँ। हेलो राजा, कल सुबह 6:45 को पूरा कवर हुआ है, कल का रोलिंग करके रेडी रहो कबड्डी। बोल उसको कल देखो टाइम उन लोगों क्या बना ना इसके ऊपर ही दाड़ रहा माना अभी वो अपने टीम वाले पूछे इमरान भाई किलो మీరు ఆడనంటే నేనేం చేస్తాను చెప్పండి Thank you.
5 hours complete, score is 31. Thank you.
6 hours complete, score is 47. 6 hours 47. भाई जल्दी जल्दी ना बैट में नहीं मिला ओपनिंग है सर वन डाउन है वन डाउन चेंज कर दो फिर से चले जाता हूँ बस तीन चार दिन के बाद तुम कब पैर पते बोल के देख रहा हूँ वहाँ से तुम जाते ही देखो ऐसा भी ऐसे
Last one,
देखना चाहिए नो में बदबू दो वीक से पार्टी कर रहा हूं तो कंप्लीट करो तो कंप्यूटर मस्त हो गया तो चार बारिश आ गया एक और कंप्लीट करो 60 0 घास रहता लास्ट वीक था घास కోడ్ ది అది కూడా సబ్మిట్ చేసాం క్లయింట్ కి
स्वागत अंत तुक्की मार देंगे अभी पांच नील छह बजे నేను లేను ఇక్కడ లేను ఏ థర్టీకి గ్రౌండ్ ఇచ్చారు మా పొద్దున నేను లేను వేసిందంట మొత్తం వేసిందంట తెలుసా రాజాను పంపించిన నేను తెలుసా వేసిన ఆడ అదే గ్రౌండ్ మీద అదే చెప్తున్నా మాట్లాడు बातें राजा बात कर साढ़े आठ बजे ग्राउंड दिया ना मालूम बारह बजे सेकंड मैच स्टार्ट हो रहा मेरा एक ग्राउंड मैं कल तो नहीं था आज गया था ना सुबह में तो बोला स्पाइस डाल के खेलेगा थे पूरा फुट गया एक पेज चलेगा उन्हें बोला स्पाइस डाले एक पेज वही वो मैं तो कुछ भी नहीं बताऊँ बोला था पानी चल चलेगा एक पेज चलेगा एक पेज बोला तो उन्हें बोला जो मैं था कल कांटे वाला पेज फ्राइडे के दिन ट्रेन के खेले थे साढ़े तीन बजे ग्राउंड दिया एक पेज चले गया फिर चादा भी अरे आज बोले से इन नार ग्राउंड इच्छा में मामा चुपा नहीं अब बोला कुछ भी जान दो भाई उन्हें उसका ही फिर कुछ भी कर ले तो हमारे को सात बजे तुम ग्राउंड में नहीं दिखना बोला सात बजे ग्राउंड पे नहीं दिखना बोला चाहे कच्चा रहो पक्का रहो पिच बोला అన్నా క్యాష్ ఉంది చూ అని ఇవ్వాలా అన్నా రెండు నెలలు అవుతుంది తెలుసా ఎందుకు సంవత్సరం అయ్యా నేను ఇప్పుడు వెళ్ళాల అందరికీ అప్పులు అయిపోయినా నేను అప్పులు అంత కాదు సరే అన్న క్యాష్ ఇచ్చు బాబు అప్ మ్యాచ్ బాబు ఆజు ఇదే మా చెల్తా మా చెల్తాం భాయ్ మా చెల్తాం भरोसा नहीं है बैटिंग ऊपर भेजना बोलते मैं दो बॉल खेलने के आया तो मस्त है ज्यादा भी 20 और फील्डिंग करना है हां 20 और फील्डिंग ज्यादा है हां वो भी सही दो बॉल में खत्म हुआ तो मैं मुझे तो खेलने भी नहीं आता था कट कर दो अरे वो उसको बोलोगे किशन को पूछोगे क्या मैच के लिए हेलो मैच मैच येड़ा बैठना वहां मानो असल हां फिर हां बैठने हां पर नहीं है ना रवि भाई तो नहीं आ रहे थे लेकिन एक और प्लेयर जा रहा थे उसको मिला के मंगेश को नहीं आ रहा उसको इमरजेंसी है अभी मामा तो मामाड़ो एक बार पूछो और सुनो ना उसको बोलना ब्लैक ब्लैक वाला पहन के तो चल जाएगा ब्लू पहन के आना ऊपर बोलना ऊपर ब्लू जरूरी है क्या बटल जिप को
साढ़े तीन को दिया करते है फेस चले गया पानी मारने के टाइम पे फेस चले गया कहाँ से आता बोला एक टाइम फेस चले आता फेस चले जाता फेस चले गया था कहते फेस कभी चार बजे साढ़े तीन बजे फेस चले जाता कहते डेली लेवल लेवल फेस चले गया तो हमको तैयार करने में तकलीफ हो रहा है हाँ तैयार होते गया हाँ फेस कभी चार बजे जाता कहते कभी कभी जा साढ़े छः बजे ऐसा बोल रहा हूँ तैयार होने को मेरे को छः बज गया बोलते मैं बोला छः कुछ भी रहें दो पिच कच्चा रहें दो पक हाँ डाल दिया तो फिर सुबह तो निकालना मैं बोला उसको क्या बोलते तू तो कुछ भी कर पिच कच्चा भी रहने दे मेरे को सुबह छः बजे तू नहीं दिखना खाली विकेटा दिखना वो रोलर दिखना बोला मैं उसको अभी मैं उसको वही समझा के आ रहा हूँ मैं वही बोला अभी वही बोल के आया कवर नहीं दिखना तू भी नहीं दिखना ग्राउंड में खाली वो विकेटा दिखना और रोलर दिखना बस मेरे को 7 बजे हो जाना काम लीजिए तो ना करके अब वो क्या है तुम श्रीकांत को बोला तो वो बहस हो जाती तुम्हारे इन्हें काम चोर को ना कर रहे अरे नाके वापस आवाज अरे ये टैक्टिक ग्राउंड इच्छा मेन मामा ना खाती का दो अरे यार इच्छा ये टैक्टिक जब मामा आड़े आड़े नोटों जब पीनो हाँ आज इन्दी इधर नहीं आड़ को राजा ने मुंगा कितने बजे दिया राजा 8:30 को दिया कैसे अरे राजा गान तो नहीं जब फिर मामा ग्राउंड माने जब फिर बोला उन्हें कुछ था कैसे 8 बजे मार्किंग वर्किंग डालते थे कुछ बोला आज जब तू रहना मां ग्राउंड लेट इच्छा हम भी तुम्हें मिलते हैं क्या बोल रहा हूँ मैं सुनो वहाँ टिफिन करते बैठे तुम्हारा तुम्हारा क्या काम है ग्राउंड हम मार्किंग डाल रहे थे कहते सुने अरे एम गल्पक नु कोपंगा गोडले छे నమస్తే అంటే అప్పుడే అప్పుడు మీరే నమస్తే అన్నాడా నా నేను నమస్తే అన్నా మర్చిపోరా सात बजे के अंदर कर देना हफ्ते को दो दिन तुम जल्दी कर देते हो
परिद्राल नवीन అరే వాన్ తప్ప ఏంలే మామ ఈ మాటలు ఇస్తుండ్రు వాళ్ళు వాటికి చెప్పే ఇచ్చానని పొద్దున్న బుకింగ్ రెగ్యులర్ వచ్చేటోళ్ళకి ఇయ్యానా నేను వాడు గుడ్ థింగ్ ఇచ్చుకొని టిఫిన్ చేసుకొని ఏమైనా వేసుకొని ఏం పని ఏంటి ఆడు పోయే దాకా మార్కింగ్ చేసి కూడా కూర్చున్నారు రా బాడు బుకింగ్ అనమ్మా అరే చేసి పెట్టి అరే పుష్కర్ నేను ఎవ్రీ సండే మార్నింగ్ బుకింగ్ చేసుకుంటా వాళ్ళు టైం కంటే ఇప్పుడు రెండో మ్యాచ్ 12 గంటలకు బాల్ పడ్డది తెలుసా వాడు అమ్మ అసలు ఫోన్లోనే ఉంటాడు ఫోన్ లేపాడు అసలు ఏం మంచి అర్థం కాదు ఆ బాల్ చక్కవు టైం వేస్తావు ఎందుకు ఇస్తున్నావు ఓడిగమ్మనా నీకు వాట్సాప్
పేమెంట్ పంపిస్తాను, పేమెంటే పంపిస్తాను. నేను పేమెంట్ పంపిస్తే మ్యాచ్ పెట్టలేను అని అడుగుతాను. చాలా టైట్. మీరు అదే ప్రతి మ్యాచ్ అదే అంటున్నారు సార్. మీరు ప్రతి మ్యాచ్ ఇంకా పెట్టలేను. నేను షెడ్యూల్ వేయలేదు సార్. ఇచ్చే పది అన్న, మీరు పది మ్యాచ్లు ఆడిన 10,000 ఇచ్చింది. నేను ఎట్లా కట్టుకోవాలన్నారా? నాకు ఈ టోర్నమెంట్లో ఏమి మిగిలి మీరు ఇప్పుడు ఈసారి కానీ కొత్త నియమాలు చూసి తెలుస్తుంది టోర్నమెంట్ అంటే ఏమి. లేదు అది మీది, మీ ఫ్రెండ్ది కానా. నాకు ఇక రొటేట్ చేయాలి. ఏముంది నాకు అన్న ఇది? సరేనా, మాకు వర్కౌట్ కాదు కానీ ఇచ్చు. మాకు ఏదైతే చెప్పండి, ఎంపల్ మీ ఎంపల్ ఆగుతారా చెప్పండి? ఆ నిషానాలకు జాబులు ఉన్నాయి, అన్నీ ఉన్నాయి. మాకు ఇదే కానా మీరు అది మాకు ఇదే లే అన్న. మీరు చెప్పండి అన్న, మీరు కెప్టెన్ చెప్పండి ఒకసారి. 10,000 పది మ్యాచ్లు అంటే వేరే మ్యాచ్కి వెళ్ళిపోవాలన్న. లేదు నరసన్న, మీరు ప్రతి మ్యాచ్కి అదే అంటున్నారన్న. మీరు ప్రతి మ్యాచ్కి లే ఇంతకుముందు ఏం చేస్తా, 20,000 చెప్పిస్తాను, 10,000 చెప్పిస్తాను. అది మీరు వచ్చి ఇచ్చారు. వేస్తా వేస్తా చెడులు వేస్తా. పైసలు ఇస్తలేదన్న, ఆడుకో ఆడుకోని. మేము ఎట్లా కట్ 10 మ్యాచ్లు ఆడి 10,000 ఇచ్చిండు పోలీస్కి. లేదు మ్యాచ్ లాగా అరే రాజా, ఇక్కడ విద్యస్తా 5,500. చెప్పారు మెసేజ్ అది కావాలి. తీన్ తారీఖు కా మ్యాచ్ కావా? మ్యాచ్ బా బా వస్తా. పది మ్యాచ్లు ఆడి 10,000 ఇచ్చిన సూపర్. అది ఎవడన్నా అది పోలీస్ వాళ్ళ టీమ్? అట్లా ఇస్తాను. ఇస్తా నీయాంటున్నా ఇస్తా. ఎప్పుడు మ్యాచ్ అయినా ఉంటుంది. వెనస్డే టీజీ నిషాంత్ టీం ఆడతాడు మొత్తం మ్యాచ్ లేక మేము ఇస్తామంట. నిషాంత్ వేరు, నేను వేరు. నిషాంత్ జాబ్ ఉంది 6th మ్యాచ్ తర్వాత. ఆయన జాబ్ ఉందన్న, మాకు జాబ్ ఉందా? నిషాంత్ ఉన్నా లేకుండా అయిందన్న. మ్యాచ్ అయిపోయిందంటే మన టీ డబ్బులు కొట్టుకోవడం కాదు మ్యాచ్. అది అంత అది చూడక్కువ. మీరు అమిత్ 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 భాయ్ అమిత్ భాయ్ ఏందన్నా క్యాప్టెన్ పరిస్థితి ఇదేనా? ప్రెస్ ఇచ్చి ఆడిపించడం ఏందనా? ఇంకేంది కొంచెం కొంచెం చెడ్డు చేస్తారా? అదే నచ్చింది. జాను జాను అగన్నా అగన్నా ఫాస్ట్ ట్రాక్ దోడబ్బే ఇప్పుడు కోరేజ్ ఇప్పుడు బయట గుంజాలని. డబ్బే పుస్తాను అక్కడ ఒకటా ఎన్ఆర్సి బోండు మాడి స్కిల్గా వన్ దానికోసం పెద్దగా ఉంది. ఏమంది గ్రౌండ్ మంచి గ్రౌండ్ నా నువ్వు కాబట్టి ఇంకా మంచిగా మాట్లాడుతున్నావు కాబట్టి ఆడుతున్నావు మంచిగా. నువ్వు ఇంత సాధించిన
సెటప్ మొత్తం నాగానే మొత్తం అన్ని ఒక్క టన నిమిషాలే నువ్వు అండి రోజులు ఎక్కువ మాట్లాడు అసలు ఉన్నాయి తెలిసి ఉంటుంది కానీ డబ్బులు లేట్ అయినా పర్లేదు అప్పాలి ఇంకో ఫోన్ కొట్టాలంటే అని చెప్పేసి ఒకటి జరిపిస్తుంది ఎంత బాగుంది కదా వన్ దగ్గర వేస్తారా పెద్ద గొడవ వేసాను ఇదిగా మనం అంత అవుతుండే అనే కానీ వచ్చారు కూడా మస్తు వచ్చిందా అది గ్రాన్ అడిగితే ఫోర్ ఫైవ్ చెప్పింది అంత ఫోర్ ఫోర్ ఫైవ్ నేను ఫోర్ ఫైవ్ ఇవ్వలేను ఎలా చెప్పాను త్రీ థౌసండ్ త్రీ ఫైవ్ ఇస్తాను లేదా రేపు జరుగుతుంది అంటారు వారు గోపాల్ గారికి ఎంత ఉన్నారన్నా నీకెందుకు నీకు నాకు గ్రౌండ్ అవసరం ఉండే ఆ రోజు నీ ఓపెన్ టు వాళ్ళు ఎక్కడ ఫోన్ చేస్తలేదు అసలు ఆపిస్తూ ఇప్పుడే సార్ ఇచ్చి నాకు ఒక్క ఇచ్చిన గ్రూపులు ఎక్కడే లేవు మంచి టీంలోనే తీసుకున్నాను ఒక పది చేస్తే అంత కుర్కల్లా కొట్టుకుని ముందుకుపోతారు అందరు వాళ్ళు వాళ్ళే గొడవలు వాళ్ళు వస్తే గొడవలు వాళ్ళు వచ్చినది గొడవలు నేను ముందుగా నేనే చెప్తాను హైదరాబాద్ అరికేష్ తెలుసుకా ముఖం చదవాలి అదే ముఖం చదవాలి అది కాదు అన్న ఎప్పుడు సినిమా చేయాలి చేరుకుంటున్నాడు పట్టుబడేస్తున్నాడు తుమ్మిదే అమిత్ భాయ్
లేలే
అంత లేదు తీసుకునే వెళ్ళాలి తీసుకునే వెళ్ళాలి అక్క చాలీస్ రూపాయలు పాస్ లేక చెప్తానే ఉన్నాను రాజు తీసుకోనేసి చాలీస్ రూపాయలు నేను రాంబాల్ అన్న డైలీ ఆకే లేదు వెజ్ లేాలి వెజ్ మంచిర్యాలు అలా మిర్చి కంబోల్ కంబోల్ అయితే అచ్చా బాత నేను వచ్చినప్పుడు ఇలా రాజు ఏం కాదు కమోన్ ఫీల్డింగ్ చేస్తాం రాజు లేదా మ్యాచ్ దాని పడదు ఇది ఏలే
single single nine ante nice throw good one boy Thank you.
తనకు చూడదు సార్ ఇది ఆమె కాదు సార్ పానికి అరే కడిగి తీసుకున్నారా Escucha. Good.
कौन है मुड़ी करा टूर्नामेंट है यार अब मिलेंगे ही देखो सीरीज आ रही है हां हां यार रिलीज कर सो लो आड़ बॉल बॉल अंटे नीचे वाड़ी మనమే ఇచ్చినాం కదా సెకండ్ మనం ఇచ్చిన తర్వాత వాళ్ళు రెండు బాల్ ఇచ్చారు ఒక బాల్ ఇచ్చిందా మనం ఇస్తున్నాం కదా ఇంకా వాళ్ళు అనిపిస్తారు బాగుంది ले ना कहते में
అది నీ బ్యాట్లో కాదు నీ బ్యాట్లో Thank you.
Thank you.
Sir, can I take the water bottle? Nice one, Gary. Keep going, yaar. Nice bowling, Vishnu. Okay, time, boy. Yeah.
मेरे लिए भी पानी ले क्या रे भाई छोटा बॉटल है छोटा पूरे मैचों से बारिश नहीं होती बटन दिखाई दीजिए ना भैया दुकान दुकान बटन है ना
अच्छा बैट्समैन है बैट्समैन सीट मिल गया आपको बाइक खो गया है बाइक खो गया अच्छा है खो गया तो वो 10,000 आया तो अच्छा सीट मिल रहा था भाई अभी मेरे को मालूम है मेरे को वो अभी फार्मिंग करते हैं भाई यानी अच्छा चल रहा है तो भाई से ले ले रहा सीसी का कोर्स करके तो बिल्कुल गया वो फार्मिंग वो फार्मिंग का रहता था करना बोले तो अपने को लाइन रहना फार्मिंग का लाइन रहे तो उसके फायदा तो रहता ओपन तो नहीं कर रहे Thank you.
క్యాష్ ఉంటే తీసేసుకోండి, లేదు ఫోన్ పే నేను వేపించుకొని మీకు వేసిస్తాను. అన్న బాల్ ది అమౌంట్ ఉందిగా బాల్ బాల్ ఇచ్చేస్తే అన్న బాల్ తీసుకొని ఉన్నట్టు వాళ్ళ దగ్గర ఫస్ట్ లేదన్న మనకి ఇచ్చేస్తే బాల్ వచ్చి మన గ్రౌండ్స్ లో ఉంటాడు ఆయన ఇచ్చేస్తే వాళ్ళ బాల్ సరే రెండు అయితే రెండు ప్లేయర్లు వెళ్ళిపోతారు అన్న మళ్ళీ మనకి ఇబ్బంది అయింది మూడు మంది అంతా నీకే హృదయం నువ్వే నాకే అంతానే
मेरी फिकर इतनी करे तो मैं घोसे के सातवें आसमान में बैठा था अभी तक। आप कर रहे बुला लो चल जाता उधर राजा भी गाड़ी में बैठ के चल जाओ। इधर जाओ इधर जाओ वो पूछ रहे हो मैं आपके नंबर पे डायल कर रहा हूं। मार देगा तो क्या क्या बता रहे हो ये क्या मोटे क्या हुआ उधर जाओ इधर कर लो जी इधर करो बोले कभी उधर करो बोले अरे अगर शेड्यूल में आप 4 तारीख बोल के डाले का मैच 4 तारीख है 11 तारीख है इधर उधर फिर मेरी मर्जी बोलते अभी जा रहा तो बोले उधर कर ले इधर कर ले फोन करके पूछो करो आप फोन आपके ऊपर चॉइस छोड़े बोला भाई पवन को लेके जाते मेरे को लेके जाते बुझ रहे वहाँ आर एच कहते जी उन्होंने तो पूछ रहे उन्होंने आर एच कहते एम्पायर को किसको आपका पार्टनर किसको चूज कर दे तो ठीक है आ जाओ तुम्हारे बोलता था वो जो फिर रहे नहीं खुदले वाले उन्होंने हक के रखे हो अरे तुम रखो जी दादा जल्दी जाओ जा रहे जा रहे छोड़ 2 बज रहे जाके वहाँ का मैच जल्दी जल्दी करना है जा रहे उनको आ रहा तू आ रहा ना साहब जा रहे तू आ जा जा रहे जल्दी जा रहे एक सेकंड तुम एक सांस भी लेते नहीं ले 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 ले
लेफ्ट हम देखिए अरे कैसी मोबाइल दे रहे हो तुम फोन स्पिनर डाल रहे हो और ये यहाँ पे फोन ऐसा वही सोच रहा हूँ मैं क्या भूल गया नहीं कर पानी पूछ रहे अच्छा इसलिए तुमने मोबाइल दी थी मैं वही सोचा की तरफ शौक हो गया मैं मैं चल जाओ అప్పుడు స్కోరింగ్ కి ఎంపైర్ వస్తున్నప్పుడు నేను ఎప్పటి నుంచి స్కోరింగ్ ఎంపైర్ చేసాను తెలుసా
ట్యాంకర్లో నీకు ఇస్లే బోలాతా సర్కిల్ ఇక్కడి నుంచి స్టేట్ ఓ రా ఇక్కడి నుంచి స్టేట్ ఓ అంత తిరిగి ఎందుకు పోతా ఏం కాదు
వెల్కమ్ చేస్తున్నా వీలేదురా. హలో చాలా కాంక్ష బార్ కదా అది ఆరో పైసా అది ఆతా ఠీక్ ఆడా జాగ్రత్త ఏం బేట్ ఉండదు రా ఒక బాటల్ కూడా ఇప్పుడు రాదు కదా అదిగా వాడు